బాబాయ్ మన రాజమండ్రిలో బెస్ట్ కాజు చికెన్ పకోడీ టేస్ట్ చేయాలనుకుంటే ఈ స్టాల్ కి అయితే రావాల్సిందే. ఇది వచ్చి ఏవి అప్పారావు రోడ్ లో రిలయన్స్ ట్రెండ్స్ పక్కనే ఉంటది. ఇక్కడ చికెన్ కబాబ్, చికెన్ వింగ్స్ అండ్ లైట్ బోన్ కాజు చికెన్ పకోడీ అవైలబుల్ ఉంటాయి. ఫస్ట్ చికెన్ కబాబ్ ఒకటి తీసుకున్నా, పైన ఫుల్ గా నిమ్మకాయ పిండి ఉల్లిపాయ వేసిచ్చారు. దీని కాస్ట్ వచ్చి 50. ఒక ముక్క తీసుకుని తింటే ఇంగ్రీడియంట్స్ అన్ని పర్ఫెక్ట్ గా ఉండి టేస్ట్ అదిరిపోయింది. నెక్స్ట్ పావు కిలో కాజు చికెన్ పకోడీ తీసుకున్నా, దీని కాస్ట్ వచ్చి 110. కాజు చికెన్ పకోడీ ఒక పీస్ తీసుకొని తింటే బయట క్రిస్పీగా లోపల సాఫ్ట్ గా ఉండి టేస్ట్ నెక్స్ట్ లెవెల్ లో ఇరక్కొట్టింది. మరిన్ని ఫుడ్ వీడియోస్ కోసం ప్లీజ్ సబ్స్క్రైబ్.